그들은 조국을 위해 싸웠노라 한석산 하늘이 무너지고 땅이 꺼지는 일이었다 이 땅에 찾아온 광복의 기쁨도 잠시 민족의 가슴에 총뿌리를 겨눈 6.25 동난 제 무덤을 파는 삽질 소리 땀을 울렸다 전선은 붉은 피로 물들어갔다 사나의 피를 뿌리며 역사의 재단 앞에 숱한 생명을 제물로 바쳤지만 피로 적신 산파선은 이별의 땅이 되었다 젊은 나이에 남편이고 엄마 소리도 못하는 고무든 자식을 눈물로 키우시던 어머니 내 나이 일곱에 아버지 따라 상여를 탔다 천혜의 전쟁고아로 자란 노년 시절 나는 앱이 없는 자식이었다 그대들이여 살아있는 자들이여 서러운 민족이여 그 가족들의 아픔을 딛고 일어선 대한민국이여 이 땅 대안에 태어나 조국과 더불어 살다가 성전의 참전의 호국의 신으로 산하한 용사 민족의 성역에 깊이 잠든 영원한 젊은이 대한민국 만세를 부르다 숨져간 거룩한 영웅 꽃다운 생명을 바쳐 지킨 조국의 자유 생명의 불꽃이 빛나리라 보성은 멎었으나 끝내 끝나지 않은 전쟁 참우 속에 비묻은 화랑 담배 꽁초 끝에 벌겋게 빗발 선 병사들의 눈초리 피로 세워진 이 나라 이 땅을 지키다 숨진 승자도 또 패자도 없는 전투 형제의 피를 불렀던 눈물나는 전쟁 그들은 조국을 위해 싸웠노라 남북이 지키고자 했던 것은 서로 다른 사상과 이념이었다 산 자도 죽은 자도 아픈 유오에 그들의 깃발은 언제나 피의 언덕에 세워졌다 빗글른 젊은 가슴들이여 비를 나는 저 그대들이여 살아있는 자들이여 거룩한 민족을 위해 피묻은 칼 두망강에서 싣자 6월에 오늘 누군가의 아버지 사랑하는 아들 당신을 먼 곳으로 보낸지 했수록 몇 해인가 해마다 눈물 짓는 이 땅의 어머니들 삶자도 죽은 자도 말 없는 통곡의 시간 온 국민이 슬픈 가운데 먼 길을 걸어온 노병의 눈에 눈물이 눈물이 맺혔다 내 눈에 띄는 이 땅의 사랑 내 눈에 띄는 이 땅은 내 눈을 감상시켜 내 눈에 띄는 이 땅 내 눈에 띄는 이 땅 내 눈이 감상시켜 한글자막 by 한효정 한글자막 by 한효정